流浪，橋。這條路通過一個佇山溪頂經過水牆的橋。有一擺，我行過這條溪，其實有真濟擺，毋過彼擺真特別。戰爭猶佇進行，我的假期拄煞，我愛閣啟動，上莊跤路佮坐火車，趕時間轉去我的單位。戰爭佮任務，放假佮收假，紅色證件佮青色證件，大人物、部長、將軍、公務機關，彼是啥攏歹定著烏影重重的世界。毋過伊繼續存在，繼續堅強甲會毒害這片土地。伊有喇叭通召集小小的我，一个浪子兼水彩畫家。伊會當共我為避難所揣出來。遐有一片草埔，一个葡萄園。彼是尾暗，橋下面的溪水佇黑暗中哭，澹澹的寒網細細陣，黃昏暗去的天湠開。一蕊玫瑰冷冷地開，真緊就是火金姑出來的時間啊！遮無一粒石頭我無愛，無一滴水牆的水我無佮意，彼攏是為神的密室落落來的。毋過這攏無算啥，我對隨隨澹濕樹仔叢的愛，簡單是一種感傷。現實都毋是按呢，是因為戰爭，彼出自將軍的喙。出自士官的喙，我都愛走傱。世界所有山谷出來的其他千千萬萬人嘛攏愛走傱。一个偉大的時代開始啊！自按呢，阮遮的可憐的聽話動物拚命緊走傱，時代就閣較偉大啊！毋過佇這个過程中，橋跤的溪佇我心裡唱歌，回應著黃昏天空的疲勞。所有的攏起狂，攏無歡喜。今，咱閣佇行路啊！逐家行佇伊家己的溪邊，佇伊家己的街路，咱閣看著仝款的老世界，樹仔叢佮草坪。咱用變較平靜、較野性的目睭看𪜶，咱懷念死去的朋友，咱簡單知，這就是咱家己的悲哀，咱愛忍受。毋過這可愛的水，白白閣藍藍，繼續為赤色的山頂流落，唱老歌。樹仔叢猶是葉滿烏仔，咱無聽著遠遠的喇叭聲。偉大的時代，閣一擺有充滿神奇的日時佮暗時，早起佮黃昏，中晝佮曝光，包容萬物的世界的心繼續跳動。當咱倒佇草埔，耳空拍佇塗跤，抑是為橋探頭看水，抑是久久看明亮的天，咱就是佇聽，聽彼安詳的心，彼是老母的心，咱是伊的囝兒。今仔日，我若去想我離開這个所在的彼暝，我聽著遠遠來的怨嘆，彼个鬱卒佮氣味，毋知影戰鬥佮嚎叫這款代誌。有一工，鬱拗我的性命，佮予伊怨嘆，潛在予我充滿痛苦的種種，總會無去。有一工，對著最後的疲勞，安寧會來，大地母親會帶我轉厝。這毋是代誌的結束，簡單是一條閣出時的路，洗一改身軀，一个歇睏，予老的靈氣會沉落，予少年的新的開始喘氣。自按呢，紮著其他的想法，我欲行遮的街路，聽溪水的聲，偷聽暗時天頂的講話，一擺，一擺，閣一擺。